গত অভিভাবক সমাবেশ আর এই অভিভাবক সমাবেশের মধ্যে আকাশে জমিন পার্থক্য। তার মানে আঁর তো বুঝতে দেরি নাই, জ্ঞান সম্পন্ন মানুষ হিসাবে উজুর অলে যে ফোয়া অলে খেদমত গরে। আশা গরি অনারা বুইজ্জন। এই যে ওমর ফারুক ফোয়া ইবা পড়ালেখাত বেশ অমনোযোগী আছিল। আজিয়া তেলাওয়াত গরি নিজে অবাক অই গিয়ে, আল্লাহু আকবার, তুই কিভাবে সম্ভব? আঁই তারে ফুছার গরি, তুই কেনগরি শিখছস? তো তার মানে উজুর চেষ্টা গরি কি বুঝতে পারি। তো উজুর অল অনারার সন্তান অকলর সর্বোচ্চ চেষ্টা গরের মানুষর মতো মানুষ গরিবার লাই, কিন্তু অনারার নিয়ত পরিষ্কার অওয়া ফরিবো। অনারার নিয়ত যদি হনো গরমিল থাকে, আল্লাহর কসম অনে মানুষ ন অইবো। হনো কিছু ন অইবো। নিয়ত পরিষ্কার অওয়া ফরিবো। নিয়ত অওয়া ফরিবো তো আঁর সন্তানরে আল্লাহর রাজি খুশির লাই বুলি হাফেজ দিই। আঁর সন্তানরে আলেম বানাইয়ুম দে আল্লাহর সন্তুষ্টির লাই। আঁর সন্তানরে ডাক্তার বানাই, ইঞ্জিনিয়ার বানাই, যাই বানাই, একমাত্র আল্লাহর সন্তুষ্টির লাই। হনো উদ্দেশ্য নাই। যদি অনর উদ্দেশ্য গরমিল থাকে, তাহলে মানুষ ন অইবো। আর 2 নম্বর বিষয়, যেহেতু সন্তান অল, বিশেষত মা অলরে হইয়ুম, মা বোন যারা আইছন, বাপ অল 24 ঘন্টা বাইরে থাকে, দুনিয়ার ফিকির, ফ্যামিলির ফিকির, যেহেতু আমি নিজর ফ্যামিলি এহান বুঝি সম্পূর্ণ ফ্যামিলি সম্পর্কে। ফ্যামিলির ফিকির করতে করতে বাপ অলর জীবন শেষ। অনারা মা অল ঘরত থাকো, সবচেয়ে ভূমিকা বেশি অনারার। অনারা যত সচেতন অইবো, ফোয়া তত মানুষ অইবো। অজুহাত দেখাইবো শেষ। ধরো, ফোয়া অসুস্থ অইয়ে, এত চিন্তা ন গরি তা টিয়া হডে ফাইয়ুম। আগতে মেডিকেল তো মানে, টিয়া আছে, এর ব্যবস্থা গরি। ইবা তো উগ্গা মেডিকেল, ইবা তো উগ্গা রুহানি উগ্গা প্রতিষ্ঠান। এডে তো ফোয়ার শুদ্ধি পরিশুদ্ধি অইবার লাই, ফোয়া মানুষর মতো মানুষ অইবার লাই, এই মেডিকেলর মধ্যে দিয়ো। তো অনে যদি সরকারি ডাক্তার আছে, যদি মেডিকেলে ফিস দিতে আরম্ভ হয়, 500 টাকা ফিস দিয়ে যদি ডাক্তার ফিস দিয়ে না, ডাক্তার দেখাইতে আরম্ভ হয়, মাসে মাসে ওষুধ কিনে খাইতে আরম্ভ হয়, অনর ফোয়ারে মানুষ করতে ভোটে দিতে পারবেন না। এত অজুহাত। একদিন উগ্গা মা যদি 10 টাকা গরি জমায়, মাসে 600 টাকা। 10 টাকা গরি জমায়।